విమానాల్లోకి థర్మామీటర్ని ఎందుకు అనుమతించరు? దీని వెనుక కారణాలేంటి? మనం ప్రయాణించడానికి రకరకాల మాధ్యమాలు ఉంటాయి. వీటిలో ఏదైనా దూరంగా ఉన్న ప్రదేశానికి మనం తొందరగా వెళ్ళేది మాత్రం ఫ్లైట్‌లోనే చెప్పాలి. ఫ్లైట్ ప్రయాణం ఎంతో సౌకర్యవంతంగా ఉంటుంది. మనకు ఏం కావాలన్నా సరే అందిస్తారు. ఒకవేళ ఏదైనా ఎమర్జెన్సీ వచ్చినా కూడా వెంటనే స్పందించి సహాయం చేస్తారు. ఎలాంటి ఆహారం కావాలన్నా కూడా మనం సీట్ దగ్గరికి తెచ్చిస్తారు. ఇలా ఫ్లైట్‌లో అన్ని రకాల సౌకర్యాలు ఉంటాయి. అయితే మనకు తెలియని విషయం కూడా చాలానే ఉంటాయి. అందులో ఇప్పుడు మీరు వినబోయేది కూడా అదే అన్నమాట. సాధారణంగా ఫ్లైట్‌లోకి థర్మామీటర్‌ని తీసుకెళ్ళనివ్వరు. ఇది వినడానికి వింతగా ఉంది కదా! థర్మామీటర్‌ని తీసుకువెళ్ళనివ్వకపోవడం ఏంటని అనిపిస్తుంది కదా! నిజమే. ఫ్లైట్‌లోకి సాధారణ థర్మామీటర్‌ని తీసుకెళ్ళనివ్వరు. అందుకు ఒక బలమైన కారణం ఉంది. అదేంటంటే ఏరోప్లేన్ అనేది అల్యూమినియంతో తయారు చేయబడింది. ఏరోప్లేన్ నిర్మాణంలో చాలా వరకు అల్యూమినియం వాడతారు. థర్మామీటర్‌లో మెర్క్యూరీ ఉంటుంది. ఒక్కవేళ పొరపాటున అల్యూమినియం మీద మెర్క్యూరీ పడితే ఆ అల్యూమినియం తుప్పు పట్టిపోతుంది. ఒక్క చుక్క మెర్క్యూరీ అల్యూమినియం మీద పడినా కూడా అది చాలా పెద్ద ప్రమాదానికి దారి తీసే అవకాశం ఉంటుంది. వెంటనే జరగకపోయినా కొన్ని రోజుల తర్వాత ఆ ఫ్లైట్‌లో అల్యూమినియంపై మెర్క్యూరీ ప్రభావం విపరీతంగా కనిపిస్తుంది. ఆ కారణం చేతనే ఫ్లైట్‌లోకి థర్మామీటర్‌ని తీసుకురానివ్వరు. అయితే డిజిటల్ థర్మామీటర్‌లు మాత్రం తీసుకెళ్ళనిస్తారనుకుంటా.